హాయ్ ఫ్రెండ్స్, నేను సాయిరామ్. మీరు చూసిన తెలుగు పీసీ వరల్డ్. ఫ్రెండ్స్, ఈ వీడియో నేను మన సబ్స్క్రైబర్స్ అడిగిన క్వశ్చన్స్కి అయితే ఆన్సర్స్ ఇస్తాను. సో యాక్చువల్గా ఈ మధ్యన కొంతవరకు మన కామెంట్స్ అయితే ఎక్కువ వస్తూ ఉన్నాయి. ఛానల్ గ్రో అవుతుంది కదా. సో 1000 సబ్స్క్రైబర్స్ కూడా దగ్గరలో ఉన్నాం కాబట్టి ఫాస్ట్గా సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ కామెంట్ చూసుకున్నాం అనుకోండి, ప్రవీణ్ అవుసులా అయితే అడుగుతున్నారు. ఈయనేమని అడుగుతున్నారంటే HP 14S AMD Ryzen 5 5500U ఈ ల్యాప్టాప్ ఏదైతే ఉందో ఈ ల్యాప్టాప్ కొనుక్కోవచ్చు అని అయితే అడుగుతున్నారు. ఇంకా స్పెసిఫికేషన్స్ అయితే మెన్షన్ చేశారనమాట. 14 ఇంచెస్ స్క్రీన్ వస్తుంది. సో ఇటువంటి స్పెసిఫికేషన్స్ మెన్షన్ చేసి 40K లోపల ఈ ల్యాప్టాప్ తీసుకోవచ్చా, నేను కోడింగ్ పర్పస్ కోసం యూజ్ చేసుకుంటున్నాను అనేది చెప్పారు. సో వీటికి సంబంధించి కూడా నేను ముందైతే వీడియోస్ తీసాను. కావాలనుకుంటే కనుక మన ఛానల్లో ఉంటే వెళ్ళి చెక్ చేసుకోండి. అండ్ ఇప్పుడు నన్ను తీసుకోవచ్చు అని అడిగినట్లయితే మీరు ఒకవేళ టైట్ బడ్జెట్లో ఉండి ఇంకా అంతకుమించి నేను ఎక్కువ పెట్టుకోలేను అనుకుంటే కనుక ఖచ్చితంగా ల్యాప్టాప్ని అయితే తీసుకోవచ్చు. లేదు మీ దగ్గర ఇంకొంచెం ఎక్కువ బడ్జెట్ ఉన్నట్లయితే హానర్కి సంబంధించిన మ్యాజిక్ బుక్ తీసుకోవచ్చు అని అయితే నేను చెప్పాను. మీకు కావాలనుకుంటే కనుక వీటికి సంబంధించిన కామెంట్స్ అన్నీ కూడా కింద డిస్క్రిప్షన్లో ఉంటాయి, కావాలంటే వెళ్ళి చెక్ చేసుకోండి. నెక్స్ట్ కామెంట్ చూసుకున్నాం అనుకోండి, వంశీ అయితే అడుగుతున్నారు. ఈయనేమని అడుగుతున్నారంటే 20,000లోనే ఒక మంచి గేమింగ్ పీసీ అయితే అడుగుతున్నారు. యాక్చువల్గా 20,000లోనే గేమింగ్ పీసీ అంటే Ryzen 3 3200G ఏదైతే ఉందో అదే మీకు ఇంకా తక్కువ బడ్జెట్లో గేమింగ్ పీసీ అయితే అవుతుంది. అది కూడా మీకు ఒక ఫుల్ ఫ్లెడ్జ్డ్ పీసీ అయితే కాదు. మీరు అందులో హార్డ్ డిస్క్ యాడ్ చేసుకోవాలి. అంతేకాకుండా అందులో మీరు ఇంకొక 8GB ఎక్స్ట్రా ర్యామ్ని అయితే యాడ్ చేసుకోవాలి. ఇలా చిన్న చిన్న కరెక్షన్స్ అయితే చేసుకోవాలి. అయినప్పటికీ కూడా మీకు ఓవరాల్గా చూసుకున్నట్లయితే అదే ఒక మంచి గేమింగ్ పీసీ అయితే అవుతుంది. అండ్ నెక్స్ట్ కామెంట్ చూసుకున్నాం అనుకోండి, నెక్స్ట్ కామెంట్ వచ్చేసరికి శశాంక్ సాయి తేజ్ అయితే అడుగుతున్నారు. ఈయనేమని అడుగుతున్నారంటే, బ్రో ఐ వాంట్ ఏ మీడియం గేమింగ్ పీసీ బిల్డ్ ఫర్ GTA 5 ఫ్రీ ఫైర్ అండర్ 20K విత్ గ్రాఫిక్స్ కార్డ్ అని అయితే అడుగుతున్నారు. యాక్చువల్గా 20K లోపల గ్రాఫిక్ కార్డ్తో గేమింగ్ పీసీ అంటే మాత్రం ఇంపాసిబుల్ అంటే ఇంపాసిబుల్. ఎందుకంటే నాకు తెలిసినంత వరకు మీరు నార్మల్గా ఒక GT సిరీస్లో గ్రాఫిక్ కార్డ్స్ తీసుకోవచ్చు. అవి మీకు 2,500 3,000 రూపాయలు అయినప్పటికీ కూడా అందులో మీరు ఎటువంటి సిగ్నిఫికెంట్ గేమింగ్ ఎక్స్పీరియన్స్ని పొందలేరు. మీకు తక్కువలో కావాలి అని అనుకుంటే ఓన్లీ ఆప్షన్ మీకు GT 1030 అయితే అవుతుంది. అండ్ GT 1030 కూడా మీకు అంత మంచి వాల్యూ ఫర్ మనీ కార్డ్ అయితే కాదు. సో దాని గురించి అసలు పట్టించుకోకలేదు అనమాట. ఆ కార్డు కూడా GT 1030 కార్డు అనేది మీకు దాదాపుగా 2GB కార్డు ఒక 5,000 కానీ 6,000 కానీ అట్లా అయితే ఉంటుంది. అదే మీరు 4GB వర్షన్ తీసుకున్నట్లయితే 8,000 8,500 అయితే ఉంటుంది. సో 20,000లో పీసీ బిల్డ్ అనేది నాకు తెలిసినంత వరకు ఇంపాసిబుల్. మేబీ మీరు 30-35 వరకు పెట్టుకున్నట్లయితే మీరు కొంచెం రైజన్లోనే కొద్దిగా తక్కువ సిరీస్ ప్రాసెసర్ తీసుకుని అండ్ దాంతోపాటు GTX 1650 పేర్ చేసుకుని మీరు ఒక డెడికేటెడ్ గ్రాఫిక్ కార్డ్ని యూజ్ చేసుకుని ఒక గేమింగ్ పీసీని అయితే బిల్డ్ చేసుకోవచ్చు. సో అంతకు మించి తక్కువలో అయితే మాత్రం నేనైతే పీసీ బిల్డ్ అంటే ఛాన్స్ లేదు. యాక్చువల్గా ప్రజెంట్ ఏంటంటే పాసిబిలిటీ అనేది లేదు. మేబీ సెకండ్స్ లేదా యూజర్ కాంపోనెంట్స్ తీసుకున్నట్లయితే ఆయన అడిగినట్టుగానే డెడికేటెడ్ పీసీ బిల్డ్ అయితే అవ్వచ్చు కొంతవరకు. ఎందుకంటే GTX 750 Ti తీసుకుని i3 థర్డ్ ఆర్ సెకండ్ జనరేషన్ ప్రాసెసర్ తీసుకున్నట్లయితే మీకు మరీ ఎక్స్ట్రీమ్ లెవెల్ ఫ్రేమ్ రేట్స్ వచ్చేయకపోయినప్పటికీ కూడా మనకి ఒక 30-40 FPSలో ఆయన అడిగిన గేమ్స్ అన్నీ కూడా ఈజీగా అయితే ఆడుకోవచ్చు. సో నెక్స్ట్ చూసుకున్నాం అనుకోండి, నెక్స్ట్ కామెంట్ వచ్చేసరికి దుర్గారావు గారు అయితే అడుగుతున్నారు. ఈయనేమని అడుగుతున్నారంటే, బ్రో నేను యూట్యూబ్ ఛానల్ వీడియో ఎడిటింగ్ అండ్ ఫోటో డిజైన్ కోసం ఒక మంచి సిస్టమ్ చెప్పు బ్రో అని చెప్పేసి అయితే అడుగుతున్నారు. సో పీసీకి సంబంధించి కావాలని అనుకుంటే నేను బడ్జెట్ అనేది అడిగాను. ఆయన కామెంట్స్ పెట్టినప్పుడు ఆ కామెంట్ కింద రిప్లై ఆయన బడ్జెట్ని అయితే అడిగాను. ఆయన బడ్జెట్ వచ్చేసరికి 50,000 నుంచి 60,000 రూపాయలు అని అయితే చెప్పారు. సో 50,000-60,000 మీ బడ్జెట్ అయ్యుండి గేమింగ్ కోసం కానీ అలాగే వీడియో ఎడిటింగ్ అలాగే ఫోటో ఎడిటింగ్ వీటన్నిటి కోసము మీరు ఒక పీసీ బిల్డ్ కావాలని అనుకుంటే కనుక ఈ పీసీ బిల్డ్ని అయితే చేయించుకోవచ్చు. సో పీసీ బిల్డ్ ఏంటంటే ప్రాసెసర్ వచ్చేసరికి AMD దగ్గర నుంచి అయితే తీసుకున్నాను. AMD ప్రాసెసర్ని ఎందుకు సెలెక్ట్ చేస్తున్నానంటే ఓవరాల్గా మీకు కొంచెము తక్కువ ప్రైస్ ఉంటుంది. అంతేకాకుండా పర్ఫార్మెన్స్ అనేది కూడా మరీ తీసిపోయేటట్టు అయితే ఉండదు. అదే మీరు ఇంటర్లో తీసుకున్నారు అనుకోండి, ఇంటర్లో మీకు ప్రాసెసర్స్ కొద్దిగా పర్వాలేదు, ఆల్మోస్ట్ AMD ప్రైజెస్కి వచ్చేస్తాయి. బట్ మదర్ బోర్డ్స్ మీకు మంచి మదర్ బోర్డ్స్ కావాలనుకుంటే మాత్రం ప్రైజెస్ చాలా ఎక్కువైపోతాయి. కాబట్టి నేనైతే చూస్ చేసుకోలేదు. అండ్ మనం ప్రాసెసర్ గురించి మాట్లాడుకున్నాం అనుకోండి, ఈ పీసీ బిల్డ్ కోసం నేను AMD Ryzen 5 5600 ప్రాసెసర్ అయితే తీసుకుంటున్నాను. ఈ వీడియో తీస్తున్నప్పుడు ప్రైస్ ఎంత ఉందంటే 15,200 రూపాయలు అయితే ఉంది. అండ్ మదర్ బోర్డ్ చూసుకున్నాం అనుకోండి, మదర్ బోర్డ్ వచ్చేసరికి Gigabyte B450 గేమింగ్ X మదర్ బోర్డ్ని అయితే తీసుకున్నాను. ఈ మదర్ బోర్డ్ మీకు ఆయన చెప్పిన పర్పస్లు ఏమైతే ఉన్నాయో వాటిలన్నిటి కోసం కూడా మోర్ దెన్ ఎనఫ్ అనమాట. సో ఈ మదర్ బోర్డ్ని ఈ పీసీ బిల్డ్ కోసం అయితే సెలెక్ట్ చేశాను. అండ్ ర్యామ్ కోసం చూసుకున్నాం అనుకోండి, ర్యామ్ వచ్చేసరికి Corsair Vengeance LPX 16GB DDR4 ర్యామ్ని అయితే చూస్ చేసుకున్నాను. ఈ ర్యామ్ యొక్క ఫ్రీక్వెన్సీ వచ్చేసరికి
3200 మెగాహెర్ట్జ్. అండ్ మన కెపాసిటీ చూసుకున్నాం అనుకోండి, నేను మొత్తం 32 GB ర్యామ్ని అయితే సెలెక్ట్ చేశాను. 32 GB ఎందుకు సెలెక్ట్ చేశానంటే మేబీ ఈయన 4K ప్రోడక్ట్స్ డీల్ చేసినప్పటికీ కూడా కొద్దిగా బాటిల్ నెక్ ఉండకూడదని చెప్పేసి 32 GB ర్యామ్ని అయితే సెలెక్ట్ చేశాను. అండ్ ఈ 32 GB ర్యామ్ ప్రైస్ వచ్చేసరికి 6660 రూపాయలు అయితే అవుతుంది. అండ్ మదర్ బోర్డ్ ప్రైస్ వచ్చేసరికి 8999 రూపాయలు అయితే అవుతుంది. మనం SSD కోసం మాట్లాడుకున్నాం అనుకోండి, SSD వచ్చేసరికి నేను NVMe SSDని అయితే చూస్ చేసుకున్నాను. వెస్టర్న్ డిజిటల్ నుంచి SN570 ఈ మోడల్ అయితే చూస్ చేసుకున్నాను. ఇది మీకు చాలా ఫాస్ట్గా అయితే ఉంటుంది. మీకు అప్ టు 3500 Mbps అయితే ఈ ఇంట్లో అయితే ట్రాన్స్ఫర్ చేసుకోవచ్చు అనమాట. అంత స్పీడ్గా ఇది ట్రాన్స్ఫర్స్ అయితే చేయగలుగుతుంది. అండ్ దీని యొక్క ప్రైస్ వచ్చేసరికి నేను 500 GB సెలెక్ట్ చేసుకున్నాను. అండ్ 500 GB యొక్క ప్రైస్ వచ్చేసరికి 2818 రూపాయలు అయితే ఉంది. అండ్ గ్రాఫిక్ కార్డ్ కోసం మాట్లాడుకున్నాం అనుకోండి, ఇందులో నేను గ్రాఫిక్ కార్డ్ వచ్చేసరికి GTX 1650 అయితే తీసుకున్నాను. అండ్ ఇది ఒక 4 GB గ్రాఫిక్ కార్డ్ అనేది అనుకోవచ్చు. దీని యొక్క బ్రాండ్ వచ్చేసరికి జొటాక్ నుంచి అయితే తీసుకున్నాను. సో ఇది వచ్చేసరికి లో ప్రొఫైల్ గ్రాఫిక్ కార్డ్ అనమాట. మీకు సింగిల్ ఫ్యాన్ ఉంటుంది అండ్ చాలా కాంపాక్ట్గా అయితే ఉంటుంది. సో ఈ గ్రాఫిక్ కార్డ్ని మీరు ఈ పీసీ బిల్ కోసం అయితే సెలెక్ట్ చేసుకోవచ్చు. అండ్ ఈ గ్రాఫిక్ కార్డ్ యొక్క ప్రైస్ వచ్చేసరికి 13,195 రూపాయలు అయితే ఉంది. అండ్ క్యాబినెట్ కోసం మాట్లాడుకున్నాం అనుకోండి, క్యాబినెట్ కంప్లీట్గా మన ఇష్టాన్ని బట్టి అయితే కొనుక్కోవచ్చు. బట్ నేను సెలెక్ట్ చేసింది ఏంటంటే యాంటీ స్పోర్ట్స్ ఐస్ 311 MT అయితే సెలెక్ట్ చేసుకున్నాను. ఇది ఒక మిడ్ టవర్ క్యాబినెట్. ఇది వచ్చేసరికి ఒక 8X క్యాబినెట్ అనేది అనుకోవచ్చు. ఇందులో మీకు అప్ టు 8X మదర్ బోర్డ్ని అయితే ఈ క్యాబినెట్లో అయితే యూజ్ చేయొచ్చు. ఎటువంటి ప్రాబ్లం అయితే ఉండదు. ఖచ్చితంగా మీకు USB 3.0 సపోర్ట్తో పాటు వస్తుంది కాబట్టి ఈ క్యాబినెట్ కూడా మీకు ఖచ్చితంగా అంటే ఆయన పర్పస్ ఏదైతే చెప్పాడో ఆ పర్పస్ కోసం మోర్ దెన్ ఎనఫ్ అనమాట. చాలామంది అనుకుంటూ ఉంటారు క్యాబినెట్ కోసం 3000 3500 ఏంటని చెప్పేసి. యాక్చువల్గా క్యాబినెట్స్ అనేవి మీరు మంచివి తీసుకోవాలి కానీ 10,000 15,000 20,000 25,000 కూడా మీరు ఓన్లీ క్యాబినెట్స్ కోసం అయితే స్పెండ్ చేయొచ్చు. సో పీసీ బిల్డ్ అనేది చాలా ఇంట్రెస్టింగ్ అనమాట. ఎంత ఇంట్రెస్టింగ్ అంటే మీరు తెలుసుకునే కొద్దీ ఇంకా తెలుసుకోవాలనిపిస్తుంది. పీసీ నాలెడ్జ్ అనేది నెవర్ ఎండింగ్ నాలెడ్జ్. సో నాకు అందుకోసమే పీసీస్ అంటే చాలా ఇష్టం. దానికోసమే ఈ ఛానల్ అయితే స్టార్ట్ చేశాను. యాక్చువల్గా ఈ క్యాబినెట్ యొక్క ప్రైస్ వచ్చేసరికి 3819 రూపాయలు అయితే ఉంది. ఈ పీసీ బిల్డ్ కోసం నేను ఒక సీగేట్ హార్డ్ డిస్క్ అయితే చూస్ చేసుకున్నాను. ఆ సీగేట్ హార్డ్ డిస్క్ వచ్చేసరికి దాదాపుగా మీకు 4699 రూపాయలు అయితే పడుతుంది. అండ్ కెపాసిటీ వచ్చేసరికి 2 TB హార్డ్ డిస్క్ అనమాట. సో 2 TB ఎందుకు సెలెక్ట్ చేసుకున్నానంటే 1 TBకి 2 TBకి మీకు పెద్దగా ప్రైస్ డిఫరెన్స్ అయితే ఉండదు. ఒక 1500 లేదా 1200 అలాగైతే ఉంటుంది. సో దానికోసం చెప్పేసి 2 TB చాలా బెటర్ అని చెప్పేసి 2 TBని అయితే సెలెక్ట్ చేసుకున్నాను. అండ్ ఫైనల్గా మనం SMPS కోసం మాట్లాడుకున్నాం అనుకోండి, SMPS అనేది నేను కూలర్ మాస్టర్ నుంచి సెలెక్ట్ చేశాను. కూలర్ మాస్టర్ MWV 650 బ్రాంజ్ V2 అయితే సెలెక్ట్ చేశాను. యాక్చువల్గా బడ్జెట్ ఉన్నట్లయితే ఇంకా బెటర్ పవర్ సప్లై సెలెక్ట్ చేసుకోవచ్చు, లేదా ఇంకా బెటర్ ఎఫిషియన్సీస్ కూడా సెలెక్ట్ చేసుకోవచ్చు. ప్రజెంట్ ఈ పీసీ బిల్డ్ కోసం 650 వాట్స్ అనేది మోర్ దెన్ ఎనఫ్. ఇంకా నేను ఒక 100 వాట్స్ అలాగా కొద్దిగా ఒకవేళ ఫ్యూచర్లో అప్గ్రేడ్ చేసుకున్నా కూడా ఉంటుందని చెప్పేసి 650 వాట్స్ అయితే సెలెక్ట్ చేశాను. అండ్ దీని యొక్క ప్రైస్ వచ్చేసరికి 5499 రూపాయలు అయితే అవుతుంది. సో టోటల్గా మొత్తం అన్ని కాంపోనెంట్స్ మనం కలిపి చూసుకున్నట్లయితే 60,890 రూపాయలు ఈ పీసీ బిల్ కోసం అయితే అవుతుంది. సో ఆయన 60,000 అన్నాడు, బట్ ఈజీగా మీరు ఒక 2-3,000 సేవ్ చేసుకోవచ్చు. మీరు కార్డ్స్ యూజ్ చేసినా సేవ్ చేసుకోవచ్చు, లేకపోతే ఏదైనా స్పెసిఫిక్గా ఆఫర్స్ జరిగినప్పుడు కొనుక్కున్నా ఈజీగా మీరు ఒక 2-3,000 అయితే సేవ్ చేసుకోవచ్చు. అండ్ మీరు కేవలం ఆఫర్స్ యూజ్ చేసి కొనుక్కోవాలనుకుంటే 5,000 ఇంకా అంతకన్నా ఎక్కువ కూడా అయితే సేవ్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, ఈరోజు వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నేను సాయిరామ్, సైనింగ్ ఆఫ్ గైస్, బాయ్.